హలో ఫ్రెండ్స్, వెల్కమ్ టు మెస్మరైజింగ్ హ్యాండ్స్. ఇవాళ నేను ఒక చిన్న టిప్, కోల్డ్కి కఫ్కి మంచి యూస్ఫుల్ టిప్ నేను చెప్తానండి. దీనికోసం మనకు ఓన్లీ 3 ఇంగ్రీడియంట్స్ కావాలి. నిమ్మకాయ, హాఫ్ బద్ద, చిన్న అల్లం ముక్క, తర్వాత తేనె. కలుపుకోవడానికి ఒక కంటైనర్ అంటే చిన్న గ్లాస్ కానీ బౌల్ కానీ తీసుకోండి. తర్వాత ఇలా మనము అల్లాన్ని బాగా దంచి దాంట్లోంచి రసం తీయాలన్నమాట. సో దానికోసం ఇలా దించకొట్టి తర్వాత స్ట్రెయినర్, మన రసం పిండుకోవడానికి స్ట్రెయినర్. ఇది చిన్నపిల్లల్లో పెద్దవాళ్ళకి బాగా జలుబు చేస్తుంది కదండి, దగ్గు జలుబు వెంటనే తగ్గిపోతుంది అన్నమాట. 2 డేస్లో కరెక్ట్గా వాడితే. ఇది నేను ఇంట్లో ట్రై చేసి మా పిల్లలకి నేను ఇదే యూజ్ చేస్తాను అనమాట. మందులు వాడకుండా దగ్గు జలుబుకి. చూసారు కదా, ఇలా అల్లం ముక్కని బాగా దంచుకోవాలి, కచ్చా పచ్చగా దంచుకుని ఇలా పిండేస్తే రసం గ్లాస్లోకి దిగిపోతుంది అనమాట. ఇది హోమ్ రెమెడీ అండి. ఇన్ కేస్ 5 డేస్ అయినా కోల్డ్ తగ్గలేదు, సివియర్ అయ్యింది అని అంటే మీరు డెఫినెట్గా డాక్టర్ని కన్సల్ట్ చేయాలి. సో మామూలు వేడి జలుబు లేదా ఐస్ క్రీమ్స్ తిన్నప్పుడు అలా వచ్చిన జలుబుకైతే ఇది బాగానే పనిచేస్తుంది. సో ఇలా అల్లం రసంలో నేను హాఫ్ బద్ద నిమ్మరసం పిండుతున్నాను. చూసారు కదా, ఇందులో గింజలు కూడా వచ్చాయి కదా, గింజలు తీసి పడేయచ్చు మీరు. తర్వాత ఒక స్పూను తేనె, ఒక స్పూన్ అయితే సరిపోతుందండి. ఎక్కువ కూడా తీయగా చేసుకోవద్దు, ఎందుకంటే మనకి జింజర్ ఘాట్ అనేది కావాలి. సో బాగా మిక్స్ అయ్యేటట్టుగా 3 ఇంగ్రీడియంట్స్ కూడా బాగా మిక్స్ అయ్యేటట్టు బాగా కలపండి. అప్పుడు ఇలా పలుచగా రెడీ అవుతుంది మన కషాయం. అదిగోండి, తేనె బాగా కలిసింది, చూసారు ఎంత పలుచకుందో. సో ఇదేనండి, రెడీ అయిపోయింది. దీన్ని చిన్నపిల్లలకి అయితే 1 స్పూను, పెద్దవాళ్ళు అయితే 2 to 3 స్పూన్స్ తీసుకోవచ్చు. అంతేనండి. హోప్ మీకు వీడియో నచ్చింది అనుకుంటున్నాను, యూస్ఫుల్ అవుతుందని కూడా అనుకుంటున్నాను. థ్యాంక్ యూ సో మచ్ అండి. బాయ్.